สวีดัสสวัสดีครับ ท่านผู้ชม พ่อแม่พี่น้องทั้งหลายที่น่ารักทุกท่านนะครับ ขณะนี้ก็ตี 4 แล้ว พบกันตอนตี 4 ครับ ดอกแรกแหกหมานครับ เอ้ย งัดทั้งงัด เอ้ย สวยๆ ดอกแรก ไขควงอีกแล้ว บ่ได้เอาเสียมมา ไปครับ หาดอกต่อไปกันเรา เห็ดปวกจากป่าได้ไหม พี่ขีดโชคดีเนาะพี่น้อง หายามคืนนี่มันหายากกว่ายามเว็นนะครับ ส่องไฟไปนี่มันสิสะท้อนแสง วิบวับวิบวับแล้ว ยังได้ดอกเดียว โอ้ ท่านผู้ชมครับ นี่ เห็นบ่นี่ ส่องไฟมาแต่ไกล ใจเต้นตึบๆ ครับ โอ้ย บานอย่างงามเลย สองดอก สามดอก ติดอยู่นำกันครับ โอ้โห ขาบักอย่างใหญ่เลยพี่น้องเอ้ย พุ่นน่ะ เบิ่งขาเนาะ เบิ่งขาเห็ดดูครับ งัดได้บ่ งัดให้มันเป็นคู่กันให้เขานะ เห็ดยังมีคู่ เราทำไมไม่มีคู่ โอ้โห มีฮอดลูกครับ ลูกอยู่ทางเทิง เป็นลูกบ่ เนี่ย นะครับ ฟ้าแจ้งจ่างป่างแล้ว เสียงจักจั่น เสียงอึ่ง เสียงเขียด ดอกที่สามเฮา เอ้ย เมื่อคืนนี่ได้พอป่นอยู่ แต่ว่าบางช่วงตี 4 นี่ย่างมาเป็น 2-3 กิโล ได้สามดอก กำลังสิเริ่มออกครับ เอาแล้วครับ เอาแล้ว สองจุ่ม บงกือกำลังสิเจาะ บงกือแทะไปแล้วขาหนึ่ง นี่ฮอดปวก นี่ครับ นี่สามจุ่มตัวนี้ นี่จ้ะ บงกือ บงกือกำลังสิแทะครับ สามจุ่ม สามจุ่ม เดี๋ยวเฮาไปอันเด็ดขามันออก แล้วเฮาก็เอาเชื้อไปไว้สวน ให้มันเกิด เพาะอยู่สวน มันมีดอกน้อยอยู่ในนั้นอีกเด้อ แจ้งแล้ว แจ้งแล้ว เห็นพระอาทิตย์แล้ว พระอาทิตย์จะออกแล้ว อีกหนึ่งบ้านสวยๆ ครับ ปิดไฟได้หรอวะ เครื่องจุ่มเครื่องบานครับ เอ้ย เอ้ย งัดทั้งงัด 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 โอ้โหย เกือบขา เกือบขาด เปิดไฟก็แจ้งดีเด้ จะได้เหลียวเห็นง่ายๆ มันก็ทันได้แจ้งคักอะนะ เพราะสลัวสลัว ไป เป้าหมายคือดอกต่อไปครับ บัดนี้ช่องบ่าวสารคามก็สิขอลาไปก่อนนะครับ คลิปนี้ พ้อกันใหม่คลิปหน้าเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดดอกวันนี้ จะดอกสวยๆ แล้วเอากระตาไปวัด หากระตาใส่เห็ดบ่พ้อ จักไปใส่บุ บ่ได้เก็บโดนแล้วครับ ไปเด้อ